హలో దేవ్, నేను శిల్ప, నువ్వా? నేను అక్కడికి వస్తున్నాను. నేను నమ్మలేకపోతాను శిల్ప, ఇది నిజానా? థ్యాంక్ యూ గాడ్, నువ్వున్నావు. నా శిల్ప నాకు దక్కింది. నా శిల్ప నాకు దక్కింది. దక్కింది. శిల్ప, చేసుకొని మంచి డ్రెస్ వేసుకొని రా. అర్చన, ఇదేనా అసలు గెటప్? హే, నేను గెలిచాను. నా పవిత్రమైన ప్రేమ గెలిచింది. నా శిల్ప నా దగ్గరికి వచ్చేస్తుంది. శిల్ప, జతనై వీడని తోడే నేను కదా, అడుగడుగు నా కడలై నన్ను నడిపించే ఓ వరద, హృదయమని కోవెలలో నిన్ను దాచామైనా ఆ హృదయం నీవేలే తెలుసా నీకైనా. ఐ లవ్ యూ లవ్ యూ లవ్ యూ లవ్ యూ రా. ఐ లవ్ యూ లవ్ యూ లవ్ యూ లవ్ యూ రా. I love you, love you, love you, love you, ra. I love you, love you, love you, love you, ra. Ah ah ah, hey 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 hey, ah ah ah, ah ah, hey hey hey, నీతో మాట్లాడాలి. వద్దు, నువ్వు నాకేం చెప్పొద్దు. నువ్వేం చెప్పినా నేను తెలుసుకోలేదు. నా కోసం నువ్వు వస్తావని నాకు తెలుసు, ఎందుకంటే ఐ లవ్ యూ. బంధం అంటూ లేనే లేని అనుబంధం అయి నిలిచేదే ప్రేమ, తలరాతేదైనా మార్చేస్తుంది, బ్రహ్మనైనా ఎదిరించి నిన్ను చేరే ప్రేమ. ఏ ఆపద నాకెదురైనా నువ్వు నాతో ఉంటే చాలుగా, నీ జతలో ప్రతి ఒక్క బాధని దాటొస్తా నేనే హాయిగా. ప్రేమనే పేరుతో చేరిన ప్రాణమా, ఎన్నడూ వీడని వరమైన ఆరు ప్రాణమా. ఐ లవ్ యూ లవ్ యూ లవ్ యూ లవ్ యూ రా.
I miss you, miss you, miss you, miss you, love. I love you, love you, love you, love you, love. I miss you, miss you, miss you, miss you, love. నా ప్రేమ తప్పు కాదు, నా ఆశ తప్పు కాదు, నా అదృష్టం తప్పు కాదు. నీ ఆలోచనే తప్పు. లేదు శిల్ప, నువ్వే తప్పుగా ఆలోచిస్తున్నావు. మనసులో నన్ను ప్రేమిస్తూ కాంప్రమైజ్ అయి జీవిస్తున్నావు. ఇప్పుడు అది తెలుసుకుని నా కోసం వచ్చావు. నీకోసమే వచ్చాను, కానీ నువ్వు అనుకుంటున్నట్టు నీతో ఉండిపోవడానికి కాదు. నువ్వింకా ఇంకా పిచ్చి పడవైపోకూడదని, దిగజారిపోకూడదని నిజాన్ని నీకు అర్థమయ్యేలా చెప్పాలని వచ్చాను. అంటే నేను నిన్నెప్పుడో మర్చిపోయాను. రామ్తో చాలా హ్యాపీగా ఉన్నాను. రామ్ బిడ్డకి తల్లిని కాబోతున్నాను. ఆ విషయం చెప్దామనే వచ్చాను. కాదు, ఇదే నిజం దేవ్. ప్రేమ అన్నది ఒక వరం. నువ్వు ఆ వరాన్ని శాపంగా మార్చి నీ జీవితాన్ని, నా జీవితాన్ని, నా భర్త జీవితాన్ని, నిన్ను కోరుకుంటున్న వ్యక్తి జీవితాన్ని కూడా నాశనం చేస్తున్నావు. ప్రేమ మనిషిని దేవుడిగా మార్చాలి, ఉన్మాదిగా కాదు. ప్రేమలో త్యాగం ఉండాలి, పగ కాదు. ప్రేమ దక్కలేదని అమ్మాయిల మీద యాసిడ్ పోయడం, నరికి చంపడం, జీవితాలు నాశనం చేయడం తప్పు, మహాపాపం. ఇట్స్ ఎ సిన్. ఏదైనా సాధించాలి అనుకోవడం పాజిటివ్, ఎలా అయినా సాధించాలి అనుకోవడం నెగటివ్. నువ్విప్పటికీ నెగటివ్ గానే ఆలోచిస్తున్నావు. మనం సాధించాలి అనుకున్నది మనదో కాదో అర్థం చేసుకోవాలి. నేను రామ్కి సొంతం, అతనికి మాత్రమే సొంతం. అందుకే అతని బిడ్డకి తల్లిని కాబోతున్నాను. దయచేసి ఇప్పటికైనా వాస్తవాన్ని గ్రహించు. మా జీవితాల్లోంచి వెళ్ళు ప్లీజ్. బాయ్. ఐ హోప్ ఇట్స్ ఎ గుడ్ బాయ్, నాట్ ఎ బ్యాడ్ బాయ్. శిల్ప, శిల్ప, ఓడిపోయాను. నేను ఓడిపోయాను. ఇలా జరిగిందంటే ఇలా జరగకూడదు. ప్రేమ ఘోటం ఉందా? అసలు అది ప్రేమేనా? శిల్ప నాది కాదంటే నమ్మలేకపోతున్నాను. శిల్ప నాది కాదా? అంత తెలిసి నన్ను మోసం చేసుకుంటానా? నన్ను మోసం చేసుకుంటానా? నేనెందుకు గెలిచి కూడా ఓడిపోయాను. ఆ రామ్ ఎందుకు ఓడిపోయి కూడా గెలిచాడు. ఆ రామే గెలిచాడు, గెలిచాడు. దేవ్, నువ్వు ఓడిపోయావని నేను గెలిచానని ఎవరన్నారు? జీవితంలో గెలుపోవటంలే కాదు, అనుభూతులు, అనుభవాలు కూడా ఉంటాయి. నువ్వు నన్ను శత్రువుగా చూశావు, అందుకే అంతగా బాధపడుతున్నావు. నా దృష్టిలో నువ్వు శత్రువు కాదు. నువ్వేం చేసావని ప్రేమించడం తప్ప కాదే, కానీ విధి బలమైంది. అది నీతో లేదు అంతే. ఆ దేవుడంతా ముందే ఫిక్స్ చేశాడు. విధి, దేవుడు, నేనెప్పుడు వీటిని నమ్మలేదు. మన జీవితం మన చేతుల్లోనే ఉంటుందనుకున్నాను, కానీ ఇప్పుడు నమ్ముతున్నాను. దేవుడున్నాడని ఒప్పుకుంటున్నాను. నేను శిల్పని మాత్రమే ప్రేమించాను, కానీ నువ్వు ప్రపంచాన్ని ప్రేమిస్తున్నావు, మనుషుల్ని ప్రేమిస్తున్నావు, అక్కడికి నన్ను కూడా ద్వేషించట్లేదు. అందుకే నువ్వు గెలిచావు, నేను ఓడిపోయాను. ఐఎమ్ సారీ, నన్ను క్షమించు. నవ్విని చంపింది నేనేనని ఒప్పేసుకుంటాను. పోలీసులకి లొంగిపోతాను. జీవితంలో ప్రతి చెడు మంచి కోసమే జరుగుతుంది. నిన్ను ప్రేమించే వాళ్లతో జీవితం పంచుకో, నీ కోట ఉండదు. ఆల్ ది బెస్ట్.